އައްސަލާމު ޢަލައިކުމް. 38 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ސެމީ ފައިނަލްގެ ތިންވަނަ މެޗް މިރޭ މި ކުޅެވެނީ. އާދެ، ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުން ބަލިވި ބެންޗް ސްޕޯޓްސް ކްލަބާ ސެމީ ފައިނަލްގެ ދެވަނަ މެޗުން ބަލިވި އެލީޓް ސްޕޯޓްސް ކްލަބް މިއަދުގެ، އާދެ، މިރޭގެ މި މެޗުގަ މި ވާދަ ކުރަނީ. މިތަނުން މޮޅުވާ ޓީމެއް ފައިނަލްގަ ކުއީންސް ބީސީއާ ވާދަ ކުރާނެ. މިރޭގެ މެޗުން ބަލިވާ ޓީމެއް މުބާރާތުން ތިންވަނަޔަށް ދާނީ. އަދި 38 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ސެމީ ފައިނަލް ތިންވަނަ މެޗް މިރޭ މި ކުޅެނީ. އެލީޓް ބަލިވީ ކުއީންސް އަތުން. ކުއީންސް އެ މެޗުން މޮޅުވެ، ސީދާ ފައިނަލްގެ ޖާގަ ކަށަވަރު ކުރި. ބެންޗް ޓީރެކްސް ބަލިކޮށް ސެމީ ފައިނަލްގެ ތިންވަނައާ ހަމަޔަށް މިއައީ. ސެމީ ފައިނަލްގެ ތިންވަނަ ސެމީ ފައިނަލާ ހަމަޔަށް މިއައީ. މިރޭގެ މެޗުގެ މެޗް ފެށުމުގެ ކުރިން ބެންޗް ސްޕޯޓްސް ކްލަބްގެ ކޯޗް އަޙްމަދު ޝާހިދު ވަރަށް ގިނައިރު ވަންދެން އާދެ ކުޅުންތެރިންނަށް އިރްޝާދު ދިންކަން ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް އެލީޓް ހުއްޓުވާނެ ވަރަށް ގިނަ ގޮތްގޮތްތައް އެ ކުޅުންތެރިންނަށް އިރްޝާދު ދީފަވާކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ގިނައިރު ވަންދެން ކުޅުންތެރިންނާ ވާހަކަ ދައްކާފަ. މެޗުގެ ފުރަތަމަ ކުއާޓާގެ ކުޅުން ފަށަނީ. އަދި ފެށިގެން ކުރިއަށް މިހާރު މިދަނީ. ޝިއުރާ އަމްރާޔަށް. ބެންޗުގެ އިފާ، ސާޖިދާ. އިނާން. ބޯޅަ ވައްޓާލާ ބެންޗުން 2 ޕޮއިންޓް މި ނެގީ. ޝިއުރާ ފާތުން. ފުރަތަމަ ކުއާޓާގެ މެޗް ފަށައިގެން މިވަގުތު ނަތީޖާ ބަލާލާއިރުގަ ބެންޗު 2، އެލީޓަކަށް ޕޮއިންޓެއް ނުލިބޭ. ސާޖިދާ، އިނާން. ކުޅުމުގެ ތެރެއިން ހުސްނާ، އީފާ. ރަނގަޅު އެޓޭކެއް އުފެއްދޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ހުސްނާގެ ރަނގަޅު ބްލޮކެއް. އަދި އެހެންޏާ އާންމުކޮށް ކުރިއަށް އަޅުގަނޑަށް ފެންނަ، މި މުބާރާތަކު އެހެން މެޗްތަކުގަ ކުރީގަ މުހިއްމު ދައުރެއް އަދާކުރާ ކުޅުންތެރިޔާ މިރޭ ޑިފެންސަށް ފައިބާ ޑިފެންސްގެ ހަމަ މިދިޔަ ވަގުތުކޮޅު ތެރޭގަ މުހިއްމު ދައުރެއް އަދާކުރާތަން މި ފެންނަނީ. ބޮޑަށް ގަބޫލުކުރޭ ގޮތުގަ ހުރިހާ ގޮތަކުން އޭނާގެ ތަޖުރިބާ މުޅި ގޭމް ތެރޭގަ ބޭނުންކުރަން ޝާހިދު ވިސްނާފަ އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. އީފާ. އިނާން. ސާޖިދާ. އަނެއްކާވެސް އިނާން. އަމްރާ މިފަހަރު 3 ޕޮއިންޓަށް މަސައްކަތް ކުރި މިހާރު ނަތީޖާއަކީ 3-2، އެލީޓު 3. އަދި މެޗުގެ ފުރަތަމަ 3 ޕޮއިންޓް އެލީޓު މި ހޯދީ. މިހާރު ނަތީޖާއަކީ 3-2، އެލީޓު 3، ބެންޗު 2. ސާޖިދާ. ޖުހައިނާ. ދެން ޕޮއިންޓެއް ހޯދަން އުޅުމުގެ ތެރޭގަ ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ކުރި ފައުލަކާ ގުޅިގެން ފްރީ ތްރޯއެއް ލިބިފަ މިއޮތީ. ފާތިމަތު ޖުހައިނާ ރަޝީދު. ފުރަތަމަ ފްރީ ތްރޯ އެހާ ރަނގަޅަކަށް ނޫން މިދިޔައީ. ޝިއުރާ. އީފާ. އަދި ފުރަތަމަ ކުއާޓާގެ ކުޅުން ކުރިއަށް މިދަނީ. މިވަގުތު ނަތީޖާ ބަލާއިރު 3-2ކުން އެލީޓް ލީޑް މި ކުރަނީ. އަމްރާ. ފަހަތުން ހުސްނާ. އިނާން. އީފާ. ޝިއުރާ މިފަހަރު ބޯޅައަށް. އެލީޓްގެ ޖާޒީ ނަމްބަރު 11 އައިޝަތު އިނާޝާޔަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން. އޭނާ ބަދަލުގަ އަމްރާ. އަނެއްކާވެސް ކުޅެން މިއެރީ ކޯޓު ޖަހާލާފަ މި ފޭބި ކޯޓު ފަރުވާ ހޯދުމަށް. އިނާން، އިފާ. ފްރީ ތްރޯއެއް. މިވަގުތު ނަތީޖާގަ 5-2ކުން ލީޑު ކުރަމުން މިދަނީ އެލީޓް. އިފާ. ވަރަށް ހަމަޖެހިލާ ބޯޅަ ވައްޓާލި. 5-3ކަށް ނަތީޖާ ބަދަލުކޮށްލި. 5-4. އިފާ. އަމްރާ. ކައިރީގަ ހުސްނާ މިހިރީ ވިއްދާފަ. އިނާން. އިފާ މިހިރީ ހުސްކޮށް. ބޯޅަ ވައްޓާލާ 6-5ކަށް ނަތީޖާ ބަދަލުކޮށްލީ. މިހާރު ނަތީޖާއަކީ ބެންޗު 6، އެލީޓް 5. އަމްރާ. އަމްރާގެ ސްޓާޓިން މިރޭ ހަމަ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. މިހާރު ނަތީޖާއަކީ 7-6، އެލީޓް 7. އެލީޓް ނުވަވަނަ ޕޮއިންޓް މި ވައްޓާލީ. ވައްޓާލުމާއެކު ޓައިމް އައުޓެއް މި ނެގީ. އިނާން. ހުސްނާ. މިފަހަރު ސާޖިދާ މަސައްކަތް ކުރީ. ހުސްނާ. މިރޭ ބެންޗުން ސްކޯ ކުރުން ފިޔަވާ އެމީހުންގެ މަސައްކަތުގެ ރޭޓަށް ބަލާލާއިރު، ވަރަށް މަސައްކަތް ކުރަމުން މިދަނީ. އޭނަ ސްކޯ ނުކުރެވި މިދަނީ. އަމްރާ. ހުސްނާ. އިނާން. އަމްރާ. އަމްރާ. ދެވަނަ ފްރީ ތްރޯ. ކާމިޔާބު ދެވަނަ ފަހަރު ޝިއުރާ ބޯޅަ އަތުލާ. އަދި މިވަގުތު ނަތީޖާ ބަލާލާއިރު 10-6ކުން އެލީޓް ލީޑް ކުރަމުން މިދަނީ. މި ކުއާޓާގެ ކުޅުން ހަމަވާން 39 ސިކުންތު ބާކީ އޮތީ. ސާޖިދާ 10-8ކަށް ނަތީޖާ ބަދަލުކޮށްލި. ހުސްނާ. މިހާހިސާބުން ފުރަތަމަ ކުއާޓާގެ ކުޅުން ނިމިގެން މިދިޔައީ 10-8ކުން އެލީޓް ކުރީގައި.